เอ้า พี่น้องเนาะ ตอนนี้ก็นั่งอยู่ทางบ้านทางเฮือนของน้องโอ พี่น้องเนาะ ก็บ่าวเวียงมีเรื่องกับนายบ้านด่วน พี่น้องเนาะ มีเรื่องกับนายบ้านด่วน เรื่องนี้เราต้องไปเคลียร์ ไปถามนายบ้านเนาะ ว่าสิเอาแบบใด ในสิ่งที่เราเว้ากันเนาะพี่น้องเนาะ มื้อนั้นพี่น้องเอ้ยเนาะ จั่งใดก็ไปเบิ่งไปชมว่าเรื่องนี้สิเป็นเรื่องหยังพี่น้องเอ้ยเนาะ ตอนนี้ก็นั่งอยู่เฮือนของน้องโอพี่น้องเอ้ยเนาะ นี่สิเป็นข่าวดีหรือว่าสิเป็นข่าวบ่ดีแนวใดก็ เอฟซีคอยไปเบิ่งนำกันพี่น้องเอ้ยเนาะ จั่งใดก็สิไปหานายบ้านก่อน ให้มันจบในเรื่องในมื้อนี้พี่น้องเอ้ยเนาะ ให้มันแล้วในมื้อนี้พี่น้องเอ้ย เพื่อให้เอฟซีรับรู้นำกันพี่น้องเนาะ ไปเบิ่งไปชมกัน เอ้ย นี่เม็ด 10 ปลายเด้ อันนั้นเม็ด 4 เซนหนึ่ง กราบทักทายสบายดี สบายดีพ่อแม่พี่น้อง เอฟซีที่ฮักแพงเบิดสุผู้สุคนเนาะ ทางฝั่งลาวฝั่งไทย อันนี้ยังเหลือ หรือว่าทางต่างประเทศเนาะ ให้แม่เอฟซีที่เข้ามาเบิ่งมาชม เข้ามาติดตาม กดไลค์กดแชร์ เบิ่งคลิปเบิ่งโฆษณาพี่น้องเนาะ แต่ต้นจนจบทุกคลิปพี่น้องเนาะ ตอนนี้ก็ขึ้นมานั่งอยู่เทิงเฮือนของน้องโอพี่น้องเนาะ ที่ว่านั่นแหละพี่น้องเนาะ ถ่ายพ่อแม่พี่น้องเบิ่ง ปุ๊บ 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 โอ้ย ลูกน้องข้อย ลูกน้องว่าลาว โทรศัพท์ไผคือบ่ฮับนะ โอ้ย เมียโทรนำแล้วบัดนี้ ฮับโลด ฮับโลด ปิดเลย ใช้ลูกศร ใช้ลูกศร เสาพุ่น จับนี่ใส่เสา จับเสาไปเลย จบกะเดียว ครับ แล้วลิงเทียบเอาไว้หน้ามันเบิดแล้ว สิลงแล้ว เอาไว้ กินข้าวนั่นแหละครับ ไป พักแล้ว เที่ยง เที่ยงแน่เนาะ มันเที่ยงแน่เนาะ วางก็บ่มีหยังให้กินข้าว แล้วมีแต่ข้าว เซ็นแล้ว ใส่บงเยี่ยมอยู่หม่องนี้เนาะ ตั้งกบขึ้น แล้วแต่ให้กินไว้นี่ก็กิน นี่นะ เอาไว้นี่เลย ไว้นี่เลย เจ้าก็มา พี่น้องก็มาสิ มานอนที่แล้ว เย็น ยังสิมาเฮ็ดอยู่เนาะ บ้านนี้ได้ไผเยี่ยม เออ ไผสิเอา เอาวะ มีไผเอาหรอก เฮาก็ใช้บ่เป็น คันเฮาใช้เป็นยังว่าย่านเฮา เอาเมือก็บ่ได้นะ เดี๋ยวเอาเมือน่ะไปหั่นหมูกบน่ะ เออ เอากบมา เอากบมา เอาแปลงที่ได้นะ ดีกว่า ง่าย มันเหี่ยนำทางนี่ มีแต่แก๊สเปล่านี่ โยกเวียนแต่ไขเบิ่งอยู่เลย ไขเบิ่งมันมีเงิน มีแต่เงินดอลลาร์เลยเฮ็ดเลย โอ้ เขาเก็บเมื่อวานนี่ เขาว่ามีเงินดอลลาร์ 10,000 ผู้ใด 10,000 ดอลลาร์ เออ เก็บหยังน่ะ เก็บกระเป๋าเงินให้เขาลงเอง เฮ็ดเมียเต็มเบิ่งโทรศัพท์วาน อ๋อ คนละคนเพราะว่า โอ้ย ชั่วตาเด้ เก็บเงินนั่นได้แล้วไปส่งเขา เออ อันนั้นแหละมันวาสนาบ่มี พ่อไปเนี่ย โอ้ย มันจะบ่ได้เก็บ เนาะ เก็บได้ไปส่งน่ะบ่ ความดีน่ะมี คนดีน่ะมีอยู่ในโลกนี้ มันก็เลย คือคำนั้นก็เลยส่งคืนไปซะ มันบ่แม่นของเฮา บ่ได้เอาได้ใช้เพิ่น บัดแฮงลางเทื่อใช้ไปแนวอื่นแฮงยากเด้เนาะ แม่น ใช้บ่มีความสุขบ่ว่าซั่นซะ คิดอยู่หั่น เงินน่ะ เออ บ่ได้ บ่เฮ็ดบ่ได้ คิดอยู่ ใช้ก็ได้ ขนาดเงินหมู่ก็ยังคิดอยู่ ตายไปแล้วเขายังเว้าอยู่หั่น คันว่าชั่วอะไร คันว่าดีเขาก็เว้าอยู่หั่น แม่น อยากให้เขาเว้าไปทางที่ดีหรือว่าทางที่ชั่วเนี่ย ตายเด้อ จอดมันบ่ ตัวนี้ใช้ไม้บ่ คือใช้หยังตัว ไม้เบิด โอ้ ไม้เบิดที่เขาบอก ใช้ าเซล่าบ่เกี่ยว บ่ ลาล่าบ่เอาแล้ว เปลี่ยนใจ เปลี่ยนใจแล้วเนาะ โอ้ย คือเข้ามากินอยู่พี้ก็ดีแล้ว กินยังเอาน่ะ บ่มีเลย กินตรงนี้ ช่างหยุดพักเที่ยงแล้วพี่น้องเอ้ยเนาะ พักกินข้าวกินน้ำ เดี๋ยวเพิ่นมาใหม่พี่น้องเอ้ยเนาะ ไปไปไป กินเถอะ เอา กินยังกินยังอันนั้น ยังกินนั้นเลย ไปไป นี่แหละพี่น้องเอ้ยเนาะ ถ่ายพ่อแม่พี่น้องเบิ่ง บ่าวเวียงขึ้นมาถ่ายคลิปในช่วงตอนที่เวลาเพิ่นจะพักเที่ยง เพราะว่าทางนี้เพิ่นบ่ได้เลี้ยงข้าวนะพี่น้อง เพิ่นบ่ได้เลี้ยงข้าวแล้วก็ช่างเพิ่นก็ต้องมากินอยู่เฮือนเนาะเพียงเนาะ แล้วก็ถือว่างบประมาณตัวที่อันเพิ่นรับงานนี่ก็ถือว่าบ่นั่นปานใดเด้อพี่น้อง ถือว่าบ่แพงปานใด ถือว่าธรรมดาเนาะเพียงเนาะ ราคา 50,000 แล้วเบิดเนาะ ทั้งเทพื้นเทหยัง ข้าวก็บ่ได้เลี้ยงเพิ่นหั้นนะพี่น้อง ถือว่าธรรมดาอยู่พี่น้อง ตามที่เฮาฟังเนาะเพียงเนาะ จั่งใดก็มาเบิ่งมาชมนี่เด้อ เฮาน้องแต่กับผัวก็เริ่มปรับเฮ็ดเวียกเนี่ย เพราะว่าเฮาได้บอกเพิ่นแล้วพี่น้องเนาะ FC ก็ค่อยๆเบิ่งไปพี่น้องเนาะ อย่าเป่าน้ำมงน้ำมานู่นนั่นนี่หลายพี่น้องเอ้ยเนาะ ไปก็ แต่ว่าสีนี่เพิ่นก็ทาไป คือเบิ่งแป้นนี่ แป้นปู แป้นปู แป้นอันตัวทาทรงทาสีนี่ ทาเบิดทั้งพื้นพี่น้อง อยู่กะล่างเดียวขึ้นมาทั้งเทิงกะเป็นทาพี่น้องเนาะ คือว่าตอนเพิ่นปูทำอิฐนี่กะเจ็บคัก ละเอียดปิ๊ดเลยไม้นี่ งามพี่น้องเอ้ยเนาะ จั่งใดก็รอเบิ่งรอชมนำกัน FC เบิดสุขุสุคนพี่น้องเอ้ยเนาะ นั่งเฮ็ดคลิปลงคลิปอยู่นี่แหละพี่น้องเอ้ย เพราะว่าช่างเพิ่นเมือได้สัก ช่างเพิ่นเมือแล้ว บ่าวเวียงเองก็ขึ้นมา ขึ้นมาได้ก็ขี้ง้อลงพี่น้อง ก็ได้มานั่งเฮ็ดคลิปเนาะเพียงเนาะ นั่งเฮ็ดคลิปอีกหน่อยหนึ่งพี่น้อง สิแห้งบ่ แห้งแล้วพี่น้องเอ้ยเนาะ มื้อนี้ก็นี่แหละพี่น้อง ฮ้อน มื้อนี้ว่าจะเข้าไปหาทางนายบ้านอยู่พี่น้องเอ้ยเนาะ เข้าไปหาทางนายบ้านอยู่มื้อนี้ มีเวียกอยู่พี่น้อง ในเรื่องที่นั่นก็เดี๋ยวอาจจะเป็นวันหลังเนาะพี่น้องเนาะ ตามที่แม่ๆ FC พี่น้องเนาะ แต่ว่าบ่าวเวียงมีเวียกอันด่วนกับนายบ้านอยู่มื้อนี้พี่น้องเนาะ จั่งใดก็รอเบิ่งรอชมในคลิปต่อไปพี่น้องเนาะ แต่ว่าคลิปนี้เฮาสิเอาส่ำนี้ก่อน ว่าสิไปหาเพิ่นแต่เช้าพุ้น ก็เลยเฮ็ดคลิปเฮ็ดหยังอยู่นี่ก่อนหั้นนะพี่น้อง เฮ็ดคลิปเฮ็ดหยังอยู่นี่แล้วก็มันยังบ่ได้ไป มื้อนี้ก็ทีมงานยังบ่ได้มาครบซ้ำพี่น้องเนาะ อาจจะมีหลายๆคนที่ยังบ่ได้มา ก็มีแต่บ่าวเวียง บ่าวบอสเนาะ กับสาวนวล สาวไลพี่น้องเพิ่นมานะ ทางบ่าวลาวเพิ่นก็ออกไปตั้งแต่เช้าพุ้นกับสาวไล ไปเบิ่งห้องน้ำเนาะ เบิ่งเขาเฮ็ดห้องน้ำ น่าจะเป็นอยู่บ้านเฮือนของอันน้องลอยพุ้นแหละพี่น้องเนาะ จั่งใดก็เบิ่งชมไปนำกัน ขึ้นมาเทิงพี้บัดฮ้อนได้บัดนี้พี่น้อง ฮ้อนได้ไหม เพราะมันเป็นสังกะสีแบบนั้นนะเด้เนาะ สังกะสี เด้อ มื้อนี้บ่าวเวียงก็นุ่งเสื้อใหม่เนี่ยพี่น้องเนาะ วานนี้ทางเมือไปตลาด แล้วก็ทางเงินแม่คิมเพิ่นซื้อให้พี่น้องเนาะ เพิ่นซื้อให้ทั้งผัวทั้งเมียนั่นแหละพี่น้องเนาะ ทั้งบ่าวเวียงทั้งเมียบ่าวเวียงทั้งลูกมีหยังนั่นแหละพี่น้องเนาะ ก็เบิดไป 3,000 กว่าบาทพี่น้องเนาะ ก็ขอขอบคุณขอบคุณทางแม่หลายๆเด้อเนาะ ที่ว่าอุปถัมภ์พี่น้องเนาะ ก็ในครอบครัวของบ่าวเวียงนี่แหละพี่น้องเนาะ เฮาก็จนดีใจพี่น้องเนาะ ดีใจอยู่ ทางแม่เพิ่นเบิ่งเนาะ แล้วก็ให้เติมน้ำเมือกน้ำมันเนาะ ในการเอาไปถ่ายคลิปเนาะ ให้แม่เพิ่นก็ช่วยทุกอย่างเลยพี่น้องเนาะ ในการถ่ายคงถ่ายคลิป เติมน้ำเมือกน้ำมัน นี่ก็เลยตอนนี้ขึ้นอันนั้น ขอคำบอกเจ้าของเฮือนเพิ่นขึ้นมานั่งอยู่เทิงไง เพิ่นนั่งอยู่ลุ่ม FC บ่เห็นเด้ บ่ แม่น น้องโอ น้องโอเอ้ย ยับขึ้นไปนอนเพื่อน มันแดดแล้วนี่ แดดถืกได้หั่นเนาะ มันแดดเลยในเตียง ย้ายรถไป ไปมัน รถตากแดดบ่ เออ หาไปไว้บังฮ่มก็ได้ เนี่ยพี่น้องเอ้ย จังใดก็เบิ่งชมไปนำกันเนาะ เห็นเนาะ การถ่ายคลิปของทีมงานก็อยู่วนเวียนไปแบบนี้แหละพี่น้อง เพราะว่าถ้าไปทางใดมันก็สิได้ไปนำกัน เกาะกันเป็นกลุ่มเนาะ เพื่อให้แม่ๆ FC นี่เบิ่ง ถ่ายก็ แต่ว่าบางเทื่อก็มันก็ ถ้าว่างานอันนั้นก็เฮาก็สิแยกกันไปแน่พี่น้องเนาะ แต่ว่ามื้ออื่นบ่าวเวียงก็อาจจะ ตอนเช้านี่บางทีนี่อาจจะบ่ได้เข้ามาทางนี้พี่น้องเนาะ เพราะมีเวียกไป อาจจะเป็นมื้อมาแน่บ่มาแน่ บางต่อไปเนาะพี่น้อง ก็เบิ่งชมไปนำกันพี่น้อง FC พี่น้อง ตอนนี้เฮาก็ได้เฮ็ดคลิปให้ FC เบิ่งไปเรื่อยๆ พี่น้องเนาะ จังใดก็คือเว้าหั้นแหละพี่น้องเอ้ย ถ้าผู้ใหญ่ใจดีเนาะ ท่านใดหรือว่าในแต่ละเขตแต่ละเขตหั้นนะพี่น้อง อยากให้ทางเฮาเป็นสะพานบุญ หรือว่าทีมงานเป็นสะพานบุญก็ติดต่อได้ทุกช่องทาง หรือว่าเห็นในคลิปนู่นนั่นนี่นะพี่น้อง เฮาก็บ่เคยปฏิเสธงานเนาะพี่น้อง มายังนะ เอ้า บ่คำ มายังตกนะ เอาเลย โอ้ย เฮ้ย โทรศัพท์ตก โอ้ มายังตกเย็น เกือบค่อย โอ้ย เกือบ โอ้ย ข้อยคือเห็นสีขาวๆ แวบรถ อันกระตุกน้ำข่อยคือนี่ เออ อ๋อ แต่หัวใจตกวาบรถพี่น้องเอ้ย มื้อเช้านี่ก็หนุ่ม โอ้ย กิ้งไปพุ้นน่ะมื้อเช้านี่ บ่ ข้อยบอกให้ช่างเฮ็ดหัวคันไดกาด เพราะอันได้ขึ้นมางอยมาหยังหั้นนะ เออเลย ไปจังใดเลย เข้ากระตุกหั่นบ่จัก เข้ากระลุมหั่นบ่จัก เขาว่าจิตบ่ได้มาบ่มื้อ มาอยู่ มาหลัง มาอยู่บ่ เบะ เออ เปลี่ยนมาจัก ย่านแวะกินข้าวก่อนเนาะ ข้อยซื้อ มาก่อนข่อยได้ แต่ว่าไปขึ้นเบ็ดใส่ ข้อยซื้อของหวานกินแล้วมื้อเช้า พร้อม แต่ยังบ่อยาก จักหน่อยเพิ่นได้สิออกไป คือกัน ตัวนี้แต่ว่าเพิ่นทันได้กบเด้ตัวนี้เนาะ แป้นผ้า เพิ่นเอามาอาจจะมาเฮ็ดนู่นนั่นนี่ก่อนนั่นแหละพี่น้อง แต่ว่าเพิ่นทันได้กบ เนี่ยพี่น้อง เทื่อก็ยังตัวนี้ ครับ ตอนแรกนี่เพิ่นสิเฮ็ดตัวนี้ เพิ่นว่าเฮ็ดตัวนี้ ทางหลังนี่ให้มันแล้ว เพิ่นว่าทางเทิงตอนแรกนี่ แต่ว่าตอนนี้น่ะเพิ่นสิ อันนี้วงกบนี้พี่น้องเอ้ย ทางวงกบสิเข้าเซ็นวงตัวนี้ ให้เพิ่นพักเมือกินข้าวก่อนเนาะ ไคดอก ช่างกับบ้านนี่เองพี่น้องเอ้ย ช่างกับบ้านนี่เองมันก็บ่ได้ยุ่งยากหยัง เที่ยวไปเที่ยวมา แต่ว่าทีมช่างนี่เพิ่นมาแต่เช้าพี่น้อง เพิ่นมาแต่เช้านะ มื้อเช้านี่เพิ่นปูแป้นตัวนี้เบื้องนี้พี่น้อง มามื้อเช้า เพราะว่าเพิ่นเฮ็ดงานค่อนข้างอยากละเอียดพี่น้องเนาะ ละเอียดแฮง แล้วก็งานมันก็ออกมาดี ก็ถือว่าสมคำอันนั้นอยู่พี่น้องเนาะ สมคำคุย เว้าง่ายๆ ซะพี่น้องเอ้ย ก็ถือว่าคักอยู่ เฉพาะเฮือนแบบเฮือนไม้เนาะ เฮาเห็นฝีมือเพิ่น แต่ว่าเฮือนปูนนี่เฮาก็ยังบ่เห็น เห็นเฮือนไม้นี่ ถ้าว่าเฮาเบิ่งได้ตัวนี้ก็ถือว่าโอเคพี่น้องเอ้ย ถือว่าโอเคอยู่เนาะ เนี่ยพี่น้อง เบิ่งชมไปนำกันพี่น้อง FC คลิปนี้ก็บ่ได้มีช่างมีหยังพี่น้อง เพราะว่าทางบ่าวเวียงเองถ่ายให้ FC เบิ่ง มื้ออื่นพุ้นแหละน่าจะเจาะน้ำมื้ออื่นเนาะ มื้ออื่นบ่ บ่าวอัน ฮะ มื้ออื่นบ่ จังหวะข่อย เพราะว่าเพิ่นขนน้ำมาพร้อมเลย ได้ยินว่าวันจันทร์อยู่ มื้ออื่นเนาะ มื้ออื่นนี่แหละ เพิ่นขนน้ำมา ไว้เลยเนาะ มาไว้แล้ว น่าจะเป็นมื้ออื่น อาจจะเป็นมื้ออื่นพี่น้อง มาเจาะน้ำพุ้น ทางพุ้นเพิ่นเฮ็ดหยัง ทางผู้คือบึนๆ อยู่ หึ เออ น้องแตน แจกเสื้อผ้ากันบ่ แม่นๆ อ๋อ เก็บเสื้อผ้ากันพี่น้องเอ้ย ทางนั้น น้ำเตรียมพร้อม รอถ่าแต่เวลาพี่น้อง มื้ออื่นจั่งเบิ่งชมไปนำกันพี่น้อง เพิ่นเจาะน้ำเจาะใน จั่งใดก็ฝากขอบบุญขอบคุณ FC ที่ฮักแพงเบิดสุขุสุคนเนาะพี่น้องเนาะ ที่เข้ามาเบิ่งมาชมคลิปนี้ เข้ามาติดตามพี่น้องเอ้ย กดไลค์กดแชร์เนาะพี่น้องเนาะ ก็ผ่านเรื่องราวไปก่อนพี่น้องเอ้ยเนาะ จั่งใดก็จั่งค่อยว่ากันอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ เอาพี่น้อง จั่งใดก็มาเบิ่งมาชมนำกัน สำหรับคลิปนี้บ่าวเวียงก็สิได้ขอตัวจบคลิปก่อนพี่น้องเนาะ ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัย จบคลิปไปแล้วบ่ครับ สบายดีเด้อ สบายดี